들어갔길래 우리가 야! 어머 놀래. 자꾸 나를 것 같아. 올라올 때 Every time when our videos come out on the internet, 댓글 중에 Please come to Malaysia라는 글을 정말 많이 봤어요. I saw a lot of comments saying, "Please come to Malaysia." So we are really left with our last songs. 네, 저희가 앞으로 어떤 무대에서 어떤 노래를 부르더라도 From now on, anytime we sing any songs at any stage, 재채기일지라도 even it's a call, 발랄하고 좀 이 무거 발랄하고 좀 이 무거 여러분, 제가 오징어를 이게 뭐예요? 그리고 또 굉장히 자기 관리를 잘해요. 근데 좀 뭔가 인위적이에요. 예를 들면 재채기를 일부러 막 특이하게 보이려고 그 얍하고 고함 치르는 거. 이은이가 반주이구나. 네모의 꿈, 언니 때문에 네모 집이라고 했어. 네모의 꿈 들으면 거기가 한 제 팬분들 알았어요. 먹지 말래요. 그래? 너보다 내가 힘이 빨라. 그래. 유주가 좋아. 유주가 좋아. 과연 거짓말인지 진짜. 버디에게 오랜만에 뽀뽀 한번. 운동을 하고 30초 쉬고. 생활을 바꾸는 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크 한국자동차 산업협회 기준 2016 상반기 경차판. 답변 부탁드립니다. 일단 제가 먼저 저 진짜 아니에요. 나 레아. 저 진짜 아니에요. 레아. 진짜. 그리고 소원 언니는 제가 앉아서 봤던 것도 있지만 때렸어. 근데 중요한 순간이잖아. 여기까지 들어요. Apa ada apa aja ya di puncak promo Shopee 11 Big Sale ini? Banyak banget, Pak. Apa ada apa aja ya di puncak promo Shopee 11 Big Sale ini? Banyak banget, Pak. 오늘 마라탕 먹었는데 진짜 맛있었어. 나 어제 양갈비 먹었는데 양갈비 너무 맛있어. 오, 양갈비 진짜. 어머. 오늘 마라탕 먹었는데 진짜 맛있어. 나 어제 양갈비 먹었는데 양갈비 너무 맛있어. 오, 양갈비 진짜. 어머. 갓블레스. 양갈비. 그리고 나 토스널 라떼 너네 해줄까? 너를 불러 슈르슈
분에게 선물이 돌아가니까 유튜브 함께 하시는 분들은 정답을 빨리 적어주시고요. 영상을 통해서 함께 하시는 분들은 스케치북에 정답을 적어주시는데 맞춘 분만 계속 갑니다. 자, 먼저 첫 번째 문제. 저희가 꿈을 꿀 수 있게 해주셔서 정말 진심으로 너무 감사합니다. 저희 원원을 위해서 정말 많은 스태프분들이 고생을 해주셨는데요. 정말 회사 친구들 너무 예쁘다. 입니다. 함께 외칠게요. C. 함께 외칠게요. 로데오 그 초입길에 가거든요. 지금 초입길. 이렇게 누가 봐도 나 찾았어요. 이럴 때까지. 좀 올려서 살아. 오늘 날씨가 굉장히 좋다. 너무 좋고. 언니 내가 왜 언니 안 했는지 알아요? 맞아. 되게 기대하셔도 좋을 거예요. 또 하게? 안 나와.